Χριστός Ανέστη εγνέκρον. Дорогой владыка Афанасий, благословите. Мы вас очень любим. Посоветуйте, пожалуйста, со скольки лет ребенка можно обучать молитве. Αγαπητέ Δέσποτα Αθανάση, ευλογείτε. Σας αγαπάμε πολύ. Συμβουλέψτε παρακαλώ από πόσο χρονών πρέπει να διδάσκουμε στα παιδιά να προσεύχονται. Ευλογείτε. Από πριν γεννηθούν. До рождения. Να προσεύχεται η μητέρα και όταν προσεύχεται η μητέρα, έλεγε ο γέροντας Παΐσιος, προσεύχεται και το έμβριο. Βλέπετε ο Άγιος προφήτης Ιωάννης ο πρόδρομος, όταν ήταν στην κοιλιά της μητέρας του, εσκύρτησε εμπνεύματι Αγίο, υποδεχόμενος τον Δεσπότη Χριστόν. Когда молится мать, тогда молится и ребенок в ее чреве. Вы же помните о том, как, будучи еще нерожденным, пророк Иоанн Предтеча взыграл во чреве матери своей, поклоняясь Иисусу Христу. Η αγωγή των παιδιών αρχίζει από την εμβριακή ηλικία. Воспитание детей начинается с периода до рождения, эмбриона. Αυτό το λένε οι Άγιοι Πατέρες και οι Παλαιοί και οι Σύγχρονοι. Это говорят святые отцы, и старые, и современные. Αλλά το λέει και η σύγχρονη ψυχολογία με την επιστήμη της ψυχολογίας του εμβρίου. Но это подтверждает и современная наука, которая занимается психологией эмбриона. Έτσι μπορούμε να πούμε ότι το παιδί πρέπει να προσεύχεται από την πρώτη στιγμή της συλλήψεώς του δια των γονέων του. Поэтому мы говорим, что ребенок должен молиться с самого момента зачатия через своих родителей. Прошу вашего совета, владыка. Если на работе постоянно сталкиваешься с неверием других людей, с соблазнами, с поручениями, противоречащими вере, не лучше ли поменять место работы? Благодарю. Ζητώ τη συμβολή σας, σεβασμιότητε, αν στη δουλειά σου αντιμετωπίσεις συνέχεια απιστία εκ μέρους των άλλων ανθρώπων, πειρασμούς, δουλειές που αντιρούν στην πίστη. Ίσως είναι καλύτερο να αλλάξω δουλειά. Ευχαριστώ. Να μην είμαστε εύκολοι να φεύγουμε από τον τόπο που είμαστε εργαζόμενοι, διακονούντες, διαμένοντες. Не нужно λегко оставлять место, где мы работаем, служим и пребываем. Μια φορά ήρθε στο Άγιον Όρος ένας κύριος από τη Χαλκιδική που εργαζόταν στο μεγάλο μεταλλείο του Στρατονίου. Δεν είναι του Στρατόνι? Είχε μεταλλείο εκεί. Είχε, δεν ξέρω. Один раз приехал человек, который работал на большой металлургической фабрике. Εκεί το Στρατόνι αυτό έχει ένα μεταλλείο που είναι πολλά χιλιόμετρα μέσα στο βάθος της γης. И они добывали стратоний, это металл, который находится очень глубоко в земле. Εργαζόταν μαζί με πολλούς άλλους ανθρώπους στο βάθος της γης, αλλά οι άλλοι άνθρωποι ήταν βλάσφημοι και ύβριζαν την Παναγία. Он работал в шахте вместе с другими людьми много часов, но эти люди были богохульниками и хулили Богородицу. Ήρθε στο Άγιον Όρος και ρωτούσε τον γέροντα και παρακαλούσε να πάρει ευλογία από τον γέροντα να φύγει να αλλάξει δουλειά, γιατί δεν μπορούσε να ακούει να ευρίζουν την Παναγία. И он приехал на Афон, чтобы попросить у старца благословения сменить работу, потому что он не мог слышать, как хулят Богородицу. Ο γέροντας του είπε ότι είναι δύσκολο να αλλάξεις δουλειά, έχεις οικογένεια, αλλά όπου και να πάεις δεν θα έχεις πειρασμούς. Он сказал, очень сложно менять работу, у тебя ведь есть семья, куда бы ты ни поехал, разве там не будет искушений? Και έτσι δεν του έδωσε την ευλογία του. И таким образом не дал ему благословения. Αυτός στενοχωρέθηκε πάρα πολύ και πήγε την ώρα της ακολουθίας μπροστά στην Παναγία τη Βηματάρισσα στο Βατοπέδι, γονάτισε και έκλαιγε και προσευχόταν. Он очень расстроился и во время богослужения пошел к Богородице Виматарисе, которая находится в монастыре Ватопед, и преклонил колено и молился. Προσευχόταν κλαίγοντας και έλεγε στην Παναγία, Παναγία μου, δεν μπορώ να ακούω να σε ευρίζουν, δεν μπορώ να κάνω άλλη υπομονή.
Он плакал, молился и говорил: «Богородица, я не могу слышать, как тебя хулят». Και άκουσε την φωνή της Παναγίας που του είπε И он услышал голос Богородицы, которая ему сказала: «Εγώ έχει 2.000 χρόνια που ακούω να με υβρίζουν και κάνω υπομονή. Και εσύ δεν μπορείς λίγα χρόνια να κάνεις υπομονή. Πήγαινε, προσεύχου και εγώ θα είμαι μαζί σου». Она ему сказала: «Я уже 2000 лет слышу, как меня хулят, и терплю. А ты несколько лет не можешь потерпеть? Иди, молись и потерпи». Μην φεύγουμε εύκολα από τους τόπους μας. Не надо легко оставлять наши места. Η υπομονή παράγεται από το ρήμα υπομένω στα ελληνικά, που σημαίνει μένω σταθερός σε έναν τόπο κάτω από οποιασδήποτε συνθήκες. Терпеть по-гречески это слово «ипомони», оно происходит от глагола «ипомену», что значит оставаться на определенном месте вне зависимости от других обстоятельств сложных, оставаться на своем месте, несмотря ни на что. Δεν φεύγω από τον έναν τόπο στον άλλο όπως τον Μπάρσκι. Я не переезжаю с одного места на другое, как Барский. Благословите, Владыка. Меня интересует вопрос. Можно ли верующим людям отмечать светские праздники? Новый год, день рождения. Спасибо большое. Ευλογείτε, σεβασμιότατε, με ενδιαφέρει το εξής ερώτημα. Μπορεί ο πιστός άνθρωπος να γιορτάζει κοσμικές λαϊκές γιορτές, την πρωτοχρονιά, τα γενέθλια? Ευχαριστώ πολύ. Ο πιστός χριστιανός γιορτάζει κάθε μέρα και κάθε ώρα. Верующий христианин празднует каждый день и каждый час. Γιορτάζει την ανατολή του ήλιου και την δύση του ήλιου και το μεσημέρι και όλες τις ώρες. Он празднует восход солнца, заход солнца, полдень и каждый час. Δεν ξέρω γιατί σε εμάς τους Ορθοδόξους μπήκε η ιδέα ότι τα γενέθλια είναι κοσμική εορτή. Я не знаю, как нам, православным, попала идея, что день рождения — это светский праздник. Μα γιορτάζουμε πολλά γενέθλια Αγίων και του Δεσπότη Χριστού. Мы же празднуем столько дней рождения святых и Господа Христа. Ο γέροντας Σοφρόνιος του Έσεξ, γιορτάζοντας μια φορά τα γενέθλιά του, είπε Старец Сафроний в Эссексе, один раз, отмечая свой день рождения, сказал: «Ευχαριστώ και δοξολογώ τον Χριστόν «Я благодарю и славлю Христа, που με έφερε από το μη είναι εις την ύπαρξη». который перенес меня из небытия в существование. Ευχαριστώ τον Χριστόν που με έφερε σε αυτόν τον κόσμο για να τον γνωρίσω και να βαπτιστώ στο όνομα της Αγίας Τριάδος και να γίνω ιερέας και να είμαι συνεχώς μαζί του. Я благодарю Христа за то, что Он перенес меня в этот мир, где я смог познать Его, креститься во имя Святой Троицы, стать священником и пребывать постоянно вместе с Ним. Εάν γιορτάζομαι μια γιορτή ή ένα γεγονός με την δοξολογία και ευχαριστία του Θεού, τότε είναι Αγία εορτή. Если мы празднуем какой-то праздник или какое-то событие славословия Господа, тогда это священный праздник. Εάν γιορτάζομαι με κοσμικόν τρόπο και με φαγοπότια και με μέθη, τότε και το Πάσχα ακόμα είναι κοσμική γιορτή. А если мы празднуем праздник светским образом, наедаясь и напиваясь, то тогда даже Пасха может стать светским праздником. Дорогой отче Афанасий, как помочь внуку моему Иоанну? Ему 19 лет, он родился с верой во Христа и нас привел всех ко Христу. А теперь он больше увлекся политикой, переживает, плачет за Украину. В церковь перестал ходить. Αγαπητέ Πάτερ Αθανάση, πώς μπορώ να βοηθήσω τον εγγονό μου τον Ιωάννη? Είναι 19 χρονών, γεννήθηκε με πίστη Χριστού και μας έφερε όλους στον Χριστό. Αλλά τώρα ασχολήθηκε με τα πολιτικά, στεναχωριέται και κλαίει για την Ουκρανία και σταμάτησε να πηγαίνει στην εκκλησία. Θα έρθει πίσω, δεν θα μείνει μακριά από την εκκλησία, εάν από παιδί γνώρισε την αγάπη του Χριστού και την ευλογία να είσαι μέλος της εκκλησίας. Он вернется в церковь, если с раннего детского возраста он узнал любовь Христа и веру во Христа. Εμείς να έχουμε υπομονή, να μην αγχωνόμαστε γιατί θα κάνουμε λάθη.
Мы должны терпеть, не переживать, что мы совершаем ошибки, να προσευχόμαστε πολύ για το παιδί μας αυτό, очень много молиться за этого человека, να του μιλούμε λίγο όσο μπορεί να ακούσει разговаривать с ним немного, насколько он может это вынести. και με το καλό μας παράδειγμα σιγά σιγά θα το φέρουμε ξανά πίσω στην Εκκλησία. И нашим добрым примером мы постепенно вернем его в церковь. Благословите, дорогой владыка, очень рад, что вы к нам приехали. Жизнь семейного человека тесно связана с заботами о материальном обеспечении семьи. Почти весь день проходит в работах и хлопотах. Как не погружаться душой в повседневность, а хранить память о жизни вечной и Царстве Небесном? С большой радостью читаю ваши проповеди и слова в интернете и очень рад был послушать вас сегодня. Спасибо. Ευλογείτε αγαπητέ Δέσποτα, χαίρομαι πάρα πολύ που ήρθατε σε εμάς. Η ζωή ενός έγκαμου ανθρώπου, παντρεμένου ανθρώπου, είναι στενά συνδεδεμένη με κόπους για την οικονομική υποστήριξη της οικογένειας. Σχεδόν όλη η μέρα περνάει σε μέριμνες και κόπους. Πώς να μην βυθίζεται η ψυχή στην καθημερινότητα και να φυλάγουμε την μνήμη για την αιώνια ζωή και για τη βασιλεία των ουρανών. Με μεγάλη χαρά διαβάζω τις ομιλίες και τους λόγους σας στο διαδίκτυο και χάρηκα πάρα πολύ που σας άκουσα ζωντανά σήμερα. Ευχαριστώ. Ο Χριστός δεν μας είπε πράγματα αδύνατα. Христос не говорил нам о невозможных вещах Ούτε ζητά πράγματα από μας πάνω από τις δυνάμεις μας. и не требует от нас вещей, которые превыше наших сил. Ο δρόμος του Χριστού είναι εύκολος. Πуть Христа простой, Ο δρόμος του διαβόλου είναι δύσκολος. путь дьявола сложный. Η πνευματική ζωή είναι ζωή άνεσης εν Χριστώ. Духовная жизнь — это жизнь свободная во Христе. Έτσι, όπου και αν είμαστε, ό,τι και αν έχουμε να κάνουμε, εν Χριστώ όλα είναι δυνατά. И таким образом, где бы мы ни были, что бы мы ни делали, во Христе все возможно. Θυμάστε τι είπαν οι μαθητές όταν άκουσαν τον Χριστόν που είπε ότι είναι πιο δύσκολο να περάσει μια καμήλα από την τρύπα του βελονιού παρά ένας πλούσιος να μπει στη Βασιλεία του Θεού. Помните, как Христос говорил ученикам, что легче верблюду пройти сквозь игольное ушко, чем богатому войти в Царствие Небесное? Τρόμαξαν οι μαθητές και ρώτησαν, μα αν είναι έτσι τα πράγματα, ποιος μπορεί να σωθεί? Тогда ученики испугались и сказали, если дела обстоят так, то кто может спастись? Και ο Χριστός τους απάντησε, И Христос им ответил, ναι, με την δύναμη του ανθρώπου μόνον είναι αδύνατο. да, силами только человека это невозможно. Με τη δύναμη του Θεού όλα είναι δυνατά. Силой Бога все возможно. Γι' αυτό να παρακαλούμε τον Θεό να είναι πάντα κοντά μας Поэтому мы будем просить Господа всегда быть с нами. και να είμαστε ενωμένοι με την Αγία Εκκλησία Του, И должны быть едины с Его με τα святой Άγια церковью, μυστήριά Του с Его святыми таинствами. και να επικαλούμαστε όσο μπορούμε συνέχεια το Πανάγιο όνομά Του. И призывать, насколько это возможно, постоянно Его всесвятое имя. Благословите. У меня такой вопрос. Как на деле показывать смирение, исполнять Евангелие? Ведь бывает, что нужно как-то отстаивать свои интересы, защищать свои права, чтобы выжить. Ευλογείτε, έχω το εξής ερώτημα. Πώς στην πραγματικότητα μπορώ να δείχνω την ταπείνωση, να εκτελώ το Ευαγγέλιο? Συμβαίνει πολλές φορές ότι πρέπει να επιμένεις στα ενδιαφέροντά σου, να υπερασπίζεσαι τα δικαιώματά σου για να επιβιώσεις. Λίγο δύσκολο με το Ευαγγέλιο να επιβιώσεις. Немножко сложно выживать только на Евангелии. Με το Ευαγγέλιο μπορείς μόνο να πεθάνεις. По Евангелию можно только умереть. Αλλά όταν πεθάνεις, τότε θα ζήσεις αιώνια. Но если умрешь, тогда будешь жить вечно. Εάν θέλεις να δικαιωθείς με κοσμικό τρόπο, τότε δεν μπορείς να πάεις με το Ευαγγέλιο. Если ты хочешь получить справедливость светским образом, тогда ты не можешь жить по Евангелию. Η λογική του Ευαγγελίου είναι πολύ διαφορετική από τη λογική του κόσμου. Логика Евангелия очень сильно отличается от логики мира.
Και όταν ο Χριστός άρχισε το κήρυγμα λέγοντας «μετανοείτε», И когда Христос начал свою проповедь, говоря «покайтесь», στα ελληνικά η λέξη «μετανοείτε» σημαίνει αλλάξετε μυαλό, αλλάξετε τρόπο που σκέφτεστε. по-гречески это слово «покаяние» означает смена мысли, смена разума, то есть измените образ мысли, говорил он им. Άρα να αποβάλουμε την κοσμική λογική και να αποκτήσουμε την ευαγγελική λογική. То есть нужно отказаться от светской логики и приобрести евангельскую логику. Και μη φοβάστε. Ο Χριστός είπε ότι η νίκη η οποία ενίκησε τον κόσμο είναι η πίστη μας. И не бойтесь, Христос сказал, что победа, которая одержала победу над всем миром, это наша вера. Πάντοτε ο Χριστός нικά, δεν νικάται ποτέ. Христос всегда побеждает, Он никогда не поражается. Владыка, благословите. Как живущему в миру сохранить себя от пагубного влияния греха, которым пропитан современный мир? То есть как, видя, не видеть и слыша, не слышать? Поклон вам низкий, спаси вас, Господи. Σεβασμιότητα ευλογείται. Πώς ένας άνθρωπος που ζει στον κόσμο μπορεί να συντηρήσει τον εαυτό του από την βλαβερή επιρροή της αμαρτίας, στην οποία βυθίστηκε όλος ο σύγχρονος κόσμος. Δηλαδή πώς βλέποντας να μην βλέπεις και ακούγοντας να μην ακούς. Τη μετάνοιά μας ευχαριστούμε πολύ. Εάν βλέπουμε γύρω μας την αμαρτία, σημαίνει ότι έχουμε πρόβλημα στα μάτια μας. Если мы вокруг нас видим грех, это значит, что у нас проблема с глазами. Ο Απόστολος Παύλος λέγει ότι όλα είναι καθαρά για τους καθαρούς. Апостол Павел говорит, что все чисто для чистых. Και ο Χριστός λέγει ότι αν ο οφθαλμός σου είναι καθαρός, όλα θα είναι καθαρά. И Христос говорит, что если око твое чисто, все будет чисто. Εάν ο οφθαλμός σου είναι πονηρός, όλα θα είναι πονηρά. Если око твое лукаво, то все будет лукаво. Έτσι, όταν βλέπουμε γύρω μας την αμαρτία, σημαίνει ότι τα μάτια μας θέλουν πνευματική диόρθωση. И таким образом, если мы вокруг нас видим грех, значит, нашим глазам нужно духовный ремонт. Η αμαρτία κάνει τη δουλειά της, αλλά και εμείς πρέπει να κάνουμε τη δουλειά μας. Να καθαρίσουμε την ψυχή μας. Το πρόβλημα είναι μέσα μας, δεν είναι έξω μας, είναι δικό μας, δεν είναι των άλλων ανθρώπων. Таким образом, мы должны совершать работу над собой, потому что проблема заключается в нас. Это наша проблема, а не проблема, которая со стороны возникает. Благословите. Если я должен содержать семью, и работа у меня забирает все силы, то как мне успевать не только молиться, но еще и читать духовные книги, Евангелия? Значит ли это, что духовная жизнь для меня пока невозможна? Ευλογείτε. Αν είμαι αναγκασμένος να τρέφω την οικογένειά μου και η δουλειά, η εργασία μου παίρνει όλες τις δυνάμεις μου, πώς μπορώ να προλαβαίνω και να προσεύχομαι και να διαβάζω πνευματικά βιβλία, το Ευαγγέλιο? Σημαίνει αυτό άραγε ότι η πνευματική ζωή για μένα προς το παρόν είναι αδύνατη? Η πνευματική ζωή, όπως είπαμε προηγουμένως, δεν είναι μία σωματική μέθοδος. Как мы говорили до этого, духовная жизнь — это не телесный метод. Η πνευματική ζωή σημαίνει να ζει το Πνεύμα το Άγιον μέσα στην καρδιά σου. Духовная жизнь означает, что Дух Святой должен жить в твоем сердце. Και αυτός που θυσιάζεται και κοπιάζει και αγωνίζεται κάθε μέρα και κάθε λεπτό για την οικογένειά του και για τους αδελφούς του, И тот, кто приносит себя в жертву, трудится и старается каждый день и каждую минуту для своей семьи, для своих братьев. αυτός ο άνθρωπος είναι μάρτυρας της αγάπης για τους αδελφούς του. Он является свидетелем любви к своим братьям. Και μπορεί να αξιοποιήσει και τα λίγα λεπτά που έχει για την επίκληση του Χριστού μας, И он может использовать даже несколько минут, которые есть в его распоряжении, чтобы воззвать к нашему Христу. και ο Χριστός είναι δίκαιος και καλός πατέρας А Христос — это справедливый и добрый Отец. και βλέπει τον αγώνα και τον κόπο του κάθε ανθρώπου. И он видит борьбу и труд каждого человека. Πνευματική ζωή δεν σημαίνει μόνο να διαβάζω και να προσεύχομαι, αλλά πνευματική ζωή σημαίνει να μιμούμε τον Δεσπότη Χριστόν σε όλες τις εκφάσεις
της ζωής μου. Духовная жизнь означает не только, что я читаю и молюсь. Духовная жизнь означает, что я подражаю Христу во всех мелочах, деталях своей жизни. Сейчас вопросы. На сайте Православия.ру были опубликованы ваши соображения о регламенте предстоящего Всеправославного собора. Какова дальнейшая судьба этих предложений? Στην ιστοσελίδα Pravoslavia.ru δημοσιεύτηκαν οι σκέψεις σας για την σύνοδο, την Ορθόδοξη Σύνοδο. Ποια είναι η τύχη αυτών των σκέψεων σας στο μέλλον? Μάλιστα. Ευχαριστώ πάρα πολύ για την ερώτηση. Είναι γεγονός ότι τον μήνα Ιούνιο ετοιμάζεται μία μεγάλη και Αγία Σύνοδος όλης της Ορθόδοξης Εκκλησίας. Да, действительно, это уже факт, что в июне собирается большая сила Всеправославного собора. Αυτό είναι μία απόφαση όλων των Ορθοδόξων Εκκλησιών. Это решение, принятое всеми православными церквами. Έχουν γραφτεί κάποια κείμενα για να συζητηθούν στη Σύνοδο. Были написаны некоторые τексты для обсуждения на этом соборе. Και εκληθήκαμε οι επίσκοποι που θα λάβουμε μέρος στη Σύνοδο αυτή να πούμε τις απόψεις μας. И мы, епископы, которые будем принимать участие в этом соборе, были призваны высказать свое мнение. Έτσι, επειδή και εγώ με τη βοήθεια του Θεού θα είμαι στη Σύνοδο, είπα και εγώ κάποιες απόψεις που θεωρούσα ότι έπρεπε να λεχθούν. И поскольку я с Божьей помощью тоже буду присутствовать на этом соборе, я высказал соображения, которые считал нужным обязательно высказать. Ταπεινά και αδελφικά. Смиренно и по-братски. Μπορώ να πω ότι, δόξα τω Θεώ, βλέπω ότι όλα τα προβλήματα τα οποία μπορούσαν να συμβούν, σιγά σιγά ξεπερνούνται. Я вижу, что все проблемы, которые могли бы существовать, постепенно разрешаются. Το Πνεύμα το Άγιον καθοδηγεί την Εκκλησία. Дух Святой направляет церковь. Ο Χριστός δεν εγκαταλείπει την Εκκλησία Του. Χристос не оставляет свою церковь. Και είμαστε βέβαιοι ότι ο Χριστός θα οδηγήσει την Εκκλησία Του εις έργα πνευματικά προς δόξαν του Αγίου Ονόματός Του. И мы уверены, что Господь направит свою церковь к духовным делам во славу своей церкви. Κάποια σημεία τα οποία έπρεπε να διορθωθούν ήδη έχουν επισημανθεί από πολλές Ορθόδοξες Εκκλησίες και είμαι βέβαιος ότι θα τακτοποιηθούν και θα διορθωθούν. Некоторые спорные пункты, на них было уже указано со стороны многих православных церквей, и я уверен, что они будут обсуждены и исправлены. Δεν πρέπει να προτρέχουμε και να βγάζουμε συμπεράσματα πριν γίνει η Σύνοδος. Мы не должны бежать впереди этого события и делать выводы, прежде чем произошел собор. Δεν πρέπει να χαρακτηρίζουμε ότι αυτός είναι αιρετικός ή αυτός είναι κακόδοξος πριν πάμε ακόμα στη Σύνοδο, πριν μιλήσουμε, πριν υπογράψουμε οποιοδήποτε κείμενο. Нельзя характеризовать кого-то как еретика или не сохраняющего правильную веру, прежде чем собор состоялся, кто-то поехал, мы о чем-то сказали, что-то подписали. Για να είμαστε τουλάχιστον σοβαροί άνθρωποι, πρέπει πρώτα να πάμε, να μιλήσουμε, να υπογράψουμε και μετά να κριθούμε. Чтобы быть серьезными людьми, нужно сначала поехать, высказать свое мнение, подписать, а потом уже нас нужно осуждать. Δεν θα είναι 5-10 επίσκοποι, θα είναι 400 επίσκοποι και πλέον. Там будет не 5-10 епископов, там будет больше 400 епископов. Κανένας επίσκοπος δεν θέλει να προδώσει την Ορθόδοξη πίστη. Ни один епископ не хочет предать православную веру. Και να δείτε, και σας το υπογράφω, ότι στο τέλος θα θριαμβεύσει η Ορθόδοξος πίστης και η Ορθόδοξη Εκκλησία μας. И вы увидите, я в этом абсолютно уверен, что в конце концов одержит триумф православная церковь, православная вера. Είμαι βέβαιος ότι όλα θα εξελιχθούν πάρα πολύ καλά. Я уверен, что все будет развиваться очень хорошо. Και θα βγει ένα πολύ μεγάλο καλό. И получится большое добро из этого. Από όλη αυτήν την ανεκατοσούρα που γίνεται, Из-за всего этого брожения, которое сейчас происходит, θα ξεκαθαρίσουν
κάποια πράγματα που μέχρι τώρα δεν ήταν ξεκάθαρα. Будут определены вещи, которые до настоящего времени не имели четкого определения. Και θα βγούμε από τη Σύνοδο γεμάτοι με το φως της αλήθειας της Ορθόδοξης πίστης μας. И мы выйдем с собора полные света правды нашей православной веры. Εγώ είμαι ένας από τους επισκόπους που διετύπωσα ανησυχίες για τα κείμενα της Συνόδου. Я был одним из епископов, которые высказывали беспокойство по поводу текстов, Και όμως готовящих к собору. υπεύθυνα σας ομολογώ σήμερα ότι είμαι βέβαιος ότι όλα θα γίνουν σύμφωνα με το Πανάγιο θέλημα του Χριστού μας. И сейчас я с уверенностью могу сказать, что я абсолютно уверен, что все произойдет согласно воле нашего Господа Иисуса Христа. Владыка, что делать, если послушание не радует, оно тяготит и возникает желание оставить послушание? Συμβασμιότητα, τι πρέπει να κάνει κανείς αν το διακόνημα δεν χαροποιεί, αλλά είναι βάρος και έχεις επιθυμία να αφήσει αυτό το διακόνημα? Και την ερώτηση κάνει ένας ιερομόναχος. Κανονικά το διακόνημα το παίρνουμε από τα χέρια του Χριστού. Вообще послушание мы получаем из рук Христа. Και έτσι πρέπει να βλέπουμε το διακόνημά μας σαν ευλογία και όχι σαν αγκαρία. И именно так мы должны видеть наше послушание как благословение, а не как наряд. Αν ο Χριστός ήταν μπροστά και τον έβλεπες και σου έλεγε θέλω να κάνεις αυτό το διακόνημα, τι θα του έλεγες? Ευχαριστώ Χριστέ μου, δώσ' με έναν άλλο διακόνημα. Если бы перед вами был Христос, который бы вам сказал, возьми это послушание выполнять, ты что бы ему ответил? Спасибо, Христос, но я хочу другое? Όσο πιο πολλές δυσκολίες έχει το διακόνημα, τόσο πιο μεγάλη ευλογία θα πάρει κανείς στη ζωή του. Чем сложнее послушание, тем больше благословения получит человек в своей жизни. Αν μάθουμε να ζητούμε συνέχεια να αλλάζουμε διακονήματα, στο τέλος δεν θα κάνουμε τίποτα. Если мы приучимся постоянно менять послушание, в конце концов мы ничего не сделаем. Γι' αυτό το διακόνημα μας πρέπει να αγωνιζόμαστε να το κάνουμε άχρη θανάτου. Поэтому мы должны стараться, бороться за то, чтобы выполнять наше послушание до смерти. Να μείνουμε πιστοί μέχρι τον θάνατο στη διακονία αυτή που μας έβαλε η Εκκλησία μας. То есть оставаться верными до самой смерти нашему послушанию, которое дала нам наша Святая Церковь. Αυτό είναι το πραγματικό έργο της υπακοής μας. И это и есть настоящее дело нашего послушания. Τα άλλα όλα πλέον είναι συγκατάβασης και οικονομία. Все остальное — это приспособление и экономия. Νομίζω όμως εδώ εγώ να σταματήσω, να μιλήσουν και οι άλλοι αδελφοί και πατέρες και στο τέλος, αν υπάρχει χρόνος, να επανέλθουμε στις ερωτήσεις που έχουμε για μένα. Владыка говорит, может быть, здесь мы остановимся, предоставим слово другим отцам, а потом в конце встречи я отвечу еще на вопросы, которые приходят ко мне, если благословите, Владыка.